วัสดีครับพี่น้อง ตอนนี้หัวหน้านกสิพาน้องๆ ครับนี่ น้องๆ ใหม่ๆ น้องๆ มาใหม่ครับ กับน้องๆ เก่าๆ เฮ็ดหยังกับหัวหน้า ยังมา ยังก่อ พาน้องๆ เก็บเศษกระดาษ เมี้ยนบ้าน เก็บขยะ เมี้ยนเฮือนเมี้ยนซานครับ สวัสดีครับ อันมาเมี้ยนของซ่อยแหน่เฮ้ย ทำความสะอาดบ้าน ทำความสะอาดหยังซ่อยแหน่ มันย่างข้ามแอวเลาะคือหลายบอดแพ เหล็กหลายๆ จ่งไว้แต่เฮ็ดหยังก็ว่า เป็นหยัง ขนไปขายเหมือนก็ไปขาย นี่ขนไปขายจังได๋ว่าไปทั่วเนาะ เหล็กหลายๆ ก็เห็นบ่ได้เฮ็ดเป็นนั่นเฮ็ดเป็นอันนี้อยู่นี่ เขาก็เอาไว้ถ้าแปรรูป ว่าจะเฮ็ดแข้วปลอมให้หางเครื่อง หยังสิแม่ มันเป็นเศษเป็นหยังนี่ ขนไปขายรถแถม โอ้ย มึงนี่นักขายเนาะ ก็สิมีประโยชน์ไปเย้า บ่นักขายไหน ว่า 8 โมงเช้า มามื้อเช้าก็ได้ โอ้ โผดอีหลี ผู้ใดเสียจะผู้ใดได้กันแล้วกัน เกินหลาย 6 โมงครึ่ง เออ ยังมาแจกตัวกูยังลงไปอีก กูยิ่งเสียตัวกันนี่ ถังขยะซื้อมาใหม่ มา แม่นหยัง มาลง มาลง เอาลงดู อีหยัง มาลงเลย เพราะว่าอันนี้ขยะทั่วไป ต้องขยะอันตราย เจ้ามันไปช่วยอยู่แล้ว กูต้องขยะอันตราย กูมันต้องอันตรายบักฮาว เออ คือถังแบบนี้ดี นี่กูต้องขยะเปียก บ่ไปทั่วทีป ถังแบบนี้ดี เพราะว่าเอาห้อง บ่ต้องเอาถุงดำใส่ เออ เป็นหยัง ไปทิ่มใส่นี่เลยนะ แล้ว ทิ่มใส่แล้วก็ เอาไปเทจ้ะบัด ยู้ไป เอาขึ้นรถเลย เอาแต่ถัง เอาทั้งถังขึ้นเลย เออ เอาไปถิ่มเบิดไปเบิด ดี ย่าไม่ถิ่ม ถิ่มเบิด เอาถังถิ่ม เอาขยะกลับขึ้นมา บ้านพองพาเฮ็ดสิมาเงิดเถอะ บ้านครับ เก็บของบ้าน เออ อดเอาได้ล่ะเอ้ย มันหกจังซี่เป็นประจำเลย แต่เปิดพร้อมกันพร้อมที่แรก ไปเอง มันก็ธรรมดาล่ะ เพราะว่า สวัสดีน้องๆ แดนเซอร์ใหม่ทุกคน อีหล่ามาขอหลอกแคแลแทลา พากันอยู่บ้านบ่กินข้าวกินน้ำติลูก ขัดเดี๋ยวได้ดิ อิหยังก่อ ขัดหางเครื่องขัดมาเรียบร้อย ผู้ใดขัด เขาขัดออกเหลือจังมาที มาแม่ เขาตั้งใจมานี่บักฮา เต็มที่แล้วนี่ อู้ หาว่าลูกว่าเต้ากูไปทั่ว ฮะ ว่าก็เหลียวเบิ่งก็มีแต่แบบว่า ไปพาเด็กน้อยไปเก็บขยะทำความสะอาด ให้มันได้เวียกได้งานดู บอกมันปิดแอร์ดูเฮียนหลังนั่น ไหน นั่น เฮ้ย อย่าไปบอกมัน ไปหยัง บอกมันปิดให้มันสิถืกห้องข่อย เอา ข้อยก็บ่ปิดจักเทื่อ มึงสิเปิดไปหาถ้าแตกหยัง โอ้ย ค่าไฟบ่ได้จ่าย มึงเจอกูแท้ คันอยากเอาเสียค่าไฟไปซื้อมิเตอร์มาใส่รถ ของมึงกูซื้อให้ เดือนหน้ากูหักเงิน เตี้ย เออ เซฟละ เอาแม่ พัดลมข่อยก็บ่เปิดคือกันล่ะ คันติดมิเตอร์ ดี นี่นอนวี่เอา เธอ มันบอกว่า คันอยากให้ข่อยเสียค่าไฟ อันไปซื้อมิเตอร์มาใส่ ฉันเลยบอกว่า เดี๋ยวฉันสิหักเงินเดือนหน้าเอา เลยว่าจั่งซี้ ทีแรกมันบอกว่า อันคันบ่ซื้อมาใส่ข่อยบ่เสีย มันว่า เจอ ซื้อมิเตอร์มาใส่ มึงละห้องแรกเลยล่ะ มื้ออื่นเลย กูบอกเลย เออ ได้ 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 อีหลี หน่วยเท่าไหร่ ห้องอื่นกูสิให้ตามรัฐบาลเก็บ หน่วยละ 4 บาท 5 บาท ของมึงกูสิให้หน่วยละ 15 บาท พอฮอดเดือนมาปั๊บ เงิน 10,000 กูบ่ต้องจ่าย โอ้ มันขยะชิ้นใหญ่แท้ มันปากดีๆ เนี่ย มันสิออก โอ้ เฮ็ดไร อีหยังถังคือใหญ่กว่าถุง มึงดู เขาเรียก โอ้ย มันต้องเอาเบอร์ 30 คูณ 40 แม่น ก็บ่ได้เอาถุงดำมาใส่ถังนี่ล่ะ เขาย่างเก็บเลยได้ล่ะ เบอร์ 36 ย่างเก็บเลยไหม แม่น เข้าใจยุคว่ามันนุ่งเสื่อมเพื่อใส่ถังมันนะ บ่ มันใหญ่สุดตำหนิเลย เอาไหนๆ แล้วสีถุง ขยะกระดึงลงมา เอามาทับทิ่ม เอาแล้ว ได้แล้ว มันแต่ที่แตกเก็บใส่ถุงไว้รถ เศษเหล็กมัน ถ้ายังไปเรียกเอาทีหลัง ละ อันเปิด บ้านพักนี่ล่ะ เปิดประตูห้อง เปิดประตูห้องแรกเด้อ ห้องกระจก เปิดเข้าไปปั๊บ ห้องด้านหน้าแรกๆ นี่ มีหยังเก็บออกมันเบิด สกปรกที่สุดเลย ขอบคุณ ข้างในทั้งสกปรกกันนั่น ทั้งกระดาษเช็ดชู่ ถุงยางอนามัย บ่มี ไม่ได้ของเจ้าเห็นไหม บ่มี เขาเข้าไปปะ บ่ บ่ไปทั่ว บ่มีดอก มึงนี่ แท้เอ้ย กูเปิดห้องออกไปเหม็นหึงอยู่ กูบ่เคยเห็นมันสกปรกปานนี้เกลียด เออ สกปรกคักแน่เนาะ ทำแม่มึงเนาะ ไป พุทธะเขาพัดย่างเก็บขยะ สวัสดีครับ น้องโค้ก ไป ให้เขาเก็บให้มันแล้ว พุ่น มันชัวร์ซะก่อน ลาพากันเก็บขยะลูก ย่างๆ ตื้อๆ เด้อ พุ่นเห็นบ่น่ะ น้ำอันนั้นมุดเข้าไป กูบ่แม่นขยะ ลาเก็บเศษเล็กเศษน้อยเก็บออกเด้อลูก เก็บมันเบิด ทำความสะอาดบ้านพักเฮา พาเด็กน้อยเก็บ มึงสิมา โอ้ย อีนางงาม บ่เอามานี่ บ่มีไผได้กินเด้นี่ พุ่นน่ะ หัวหน้าพาเฮ็ดอยู่พุ่น ไปต้อง เก็บลาเก็บ เศษเล็กเศษน้อยเก็บ สิมันเบิดให้มันสะอาดสะอ้าน นั่นละ ย่างข้ามย่างกาย เก็บเลย โอ้ ลากถังคือแต่ว่า ลากกล้องเลย เออ ลากกล้องดิ กระเซ้าหายกัน ย่างนี้ตัว ลากกล้อง เออ ลากภาพได้จังหน่อย โอ้ คนว่าข่อยนี่ เออ ทำตัวเป็นหัวหน้าวง เออ เขาก็ฮู้ก็ได้บุ ว่ามันสิคัดค้านเขา เขาก็ฮู้ก็ได้ว่าข่อยก็เป็นตะโดนแล้ว เออ ลาถุงดำมาใส่อันนี้นะลูกเร็ว ใส่หยัง มาใส่หยัง ป้อไปทัวร์ ไม่หยังอ่ะ โอ้ย ราคาดีช่วงนี้ บักแค่เฮ็ดไปทัวร์ โล 15 บาทเอา คือว่าก็ได้ 600 กว่าดิ เออ ลังหนึ่งเต็มๆ นะ สิบอกให้ อย่างลังหนึ่ง เออ กูสนับสนุนกัน อีหลี กูเอาไปทัวร์ เพิ่นว่าเจ้านัดบ่เป็นนัด นัด 5 โมงแลงลงมา 5 โมงครึ่ง เพิ่นว่าเจ้าบ่ได้ว่า อันนี้บ่เว้าเกิน บ่ได้ว่า บ่ได้ว่า ไม่หยังล่ะล่ะ ขี้หยังอ่ะ เอาคือสิมีขี้ ลาไปเก็บอันถุงยางอนามัยในห้องหัวหน้าเลยเด้อ ใส่ถิ่มไว้ทั้ง บ่มีบักฮา บอกกูไปทั่วทิศทั่วแดน บ่มี ให้ข้อยไปสำรวจวะ ไปสำรวจกับบ่มี คันไปเห็นถุงยางแล้วก็สิรีดใส่ปาก โอเค ว่าตะกี้เดียดรถติด เออ เมื่อยไหล่ นี่จะเข้าไปเด้อ เตรียมถุงแล้วก็มาใส่ถังได้ลูก ถ้ามันเตรียมถุงแล้วก็มาใส่ กูน่ะ โอ้ย สังเกตปะ ฮะ สังเกตว่าซุ้มเก็บขยะส่วนมากจะมีซุ้มใหม่ๆ เออ ซุ้มเก่าๆ ยืนโสกันอยู่ กำลังโส หลายจะโสกัน ได้เลิกได้งาม กำลังตั้งกล้องถ่ายคลิปคือกัน เออ เมื่อยแต่เนาะเนาะ ให้แน่แต่อีพี่ เออนั่น บ่มีผู้โสน้ำมัน บ่มีผู้ใด อะไรครบสิ ทางนี้เราจะเอาแค่เศษกระดาษและเศษเหล็กนะครับ เศษเหล็กเอาไปยัง ไม่ขายเลย ขายว่าถังก็ได้พวกกูเบิ่งอยู่นี่ บักห่า บักแค่นี่บ่ดีอีหลีเด้อสู เก็บไปเรื่อยๆ เก็บไปเรื่อยๆ เอานี่ดี มันก็ได้ข้างล่างอยู่นี่ดี ห้อง ยัง ห้อง เอา คันเฮ็ดข้างล่างให้เขาย่างสิ ย่างใส่ เออ อ้อมดิ เป็นไง ไม่อย่างนอกปะดิ แค่ไม่อย่างมา คนกับขยะมาซ้ำกัน มันก็ต้องว่าไปเนาะ สวัสดีค่ะ คุณจงอ่างข้างสอดแจ้ง เวลาหิวค่ะ มาหลามา มาหลามา หลายัง เศษเหล็กกับเศษกระดาษเด้อ อย่าเอาเด้อ